สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยใกล้แล้วพี่น้อง ใกล้แล้ว ใกล้จะถึงวันที่ 16 แล้วเนาะ เห็นอยู่นี่ประวัติของ อ.ปอยเปตค่ะ อ.ปอยเปต รัฐบาลไทยที่ผ่านมาเนาะค่ะ วันที่ 1 เนาะ วันที่ 1 ที่ผ่านมา รัฐบาลไทยออก 898 87 ค่ะ ขยัน 8 ขนาด ของ อ.ปอยเปตค่ะ ประวัติเพิ่นบ่เดินเนาะ ไม่มาเนาะค่ะ ก็บ่เป็นหยังเนาะ อ.ปอยเปต เอาใหม่เนาะค่ะ อ.ปอยเปต วันที่ 16 นี่ไปละติ เที่ยวเมืองไทยบ่ เอามาไปเบิ่งกันลุ้นกันค่ะ มาเบิ่งแนวทางใหม่ของเพิ่นเนาะ อ.ปอยเปต เตรียมแคปหน้าจอเด้อค่ะ เอฟซีของ อ.ปอยเปต ไปต่อไปใหม่วันที่ 16 ค่ะ รัฐบาลไทย รัฐบาลไทยเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ เก่าหลุดไปใหม่มาแล้วค่ะ วันที่ 16 มาไปต่อกันกับรัฐบาลไทย อ.ปอยเปตเนาะค่ะ วิ่งรูดล่าง วิ่งรูดล่างของ อ.ปอยเปต 7 กับ 6 ค่ะ 7 กับ 6 สองตัว สองตัว สองตัวบน 73 สองตัวล่างค่ะ สองตัวล่าง เอาเขียนล่างก่อนบน เขียนบนก่อนล่างตอนนี้ เจ๊ตา 73 63 ค่ะ บนสามตัวเนาะ สามตัว สามตัว 390 360 นี่ค่ะ บนเพิ่น 90 กับ 60 นี่ล่างเพิ่น นี่บน นี่ล่าง เจ๊ตาก็บ่เขียนบนก่อนล่างเนาะ เอาล่างไปบนเนาะพี่น้องเอ้ย เพิ่นเขียนมาแบบนั้นเนาะ เจ๊ตาก็ลืมเปลี่ยน อัดนาเนาะ ขออภัย ขออภัยค่ะ ขออภัยหลายๆ วิ่งรูดล่างพะนะ ขออภัย อ.ปอยเปตนำค่ะ ที่บ่เปลี่ยนให้ อันวิ่งบนล่างแล้วก็อันวิ่งบน เขียนบนก่อน ซั่นตั๊วจะมาเขียนล่างเนาะ พี่น้องว่าบ่ โอ้ย ขออภัยหลายๆ เด้อค่ะ เจ๊ตาก็ได้ เรียงบ่ถูก เขียนบนก่อนจั่งมาเขียนล่างก็บ่เนาะ พี่น้องว่าบ่ รัฐบาลไทยค่ะ รัฐบาลไทยของ อ.ปอยเปต เตรียมแคปหน้าจอเด้อค่ะ ไผจะไปนำเพิ่น เน้นหมด เด่นหมดค่ะ เด่นเท่ากัน เพราะมันน้อยหางเนาะ ก็สี่หาง ล่าง รูดบนล่างพะนะ นี่บน ก็สิบนสิล่างนั่นล่ะพี่น้อง แต่ว่าสามตัวนี่เนาะ เป็นบน เป็นบนอยู่แล้วสามตัว เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ อ.ปอยเปต ใครจะไปต่อเตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ อ.ปอยเปต ไผจะไปต่อวันที่ 16 รัฐบาลไทยกับ อ.ปอยเปต ก็แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอแล้วไปต่อเป็นของใคร เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ แนวทางนี่ แนวทางรัฐบาลไทยเนาะค่ะ หยิบจับลอตเตอรี่กันไว้ค่ะพี่น้อง ลอตเตอรี่หลายมื้อ แคปหน้าจอไว้ มักของผู้ใดก็ไปซ่อมๆ เบิ่ง เบิ่งลอตเตอรี่ไว้ รัฐบาลไทยเนาะค่ะ มีเวลาหลายมื้อเนาะ นี่ประวัติของรับสายด่วนค่ะ รัฐบาลไทย รับสายด่วนวันที่ 1 ที่ผ่านมาเนาะค่ะ 1 ที่ผ่านมาเนาะ ไม่ผ่านเนาะค่ะ บ่เข้า หลุดไป เจ๊ตาให้กำลังแรงใจคือเก่าเด้อค่ะ กราบขอบบุญขอบคุณสำหรับแนวทางลับสายด่วนที่ให้มา ให้เจ๊ตามาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ เพิ่นให้มา ลับสายด่วน วิ่งรูดให้มา 6 ตัวเดียว 6 ตัวเดียวบนล่างล่ะค่ะ 6 ตัวเดียววิ่งรูดค่ะ สองตัวสามหาง 64 62 63 สามตัวสองหางค่ะ 664 262 น้อยๆ หางค่ะพี่น้อง สองตัวเน้นหางเดียวค่ะ 64 สามตัวก็หางเดียว 664 ลับสายด่วนรัฐบาลไทย น้อยหางอยู่เด้เนาะพี่น้องเนาะ เอาบ่หลายหางปานใด พอดีพองามอยู่ สามหาง ไปกลับก็หก สามตัวค่ะ สามตัว ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาพี่น้อง แคปหน้าจอไว้ ไปเบิ่งลอตเตอรี่ ถ้าชอบของแนวทางของลับสายด่วนเนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะ ลับสายด่วน เอาไปต่อค่ะ ไปต่อ รัฐบาลไทย อ.สมใจค่ะ อ.สมใจก็หลุดไปคือกันค่ะพี่น้อง รัฐบาลไทย วันที่ 1 ที่ผ่านมาเนาะค่ะ 898 บนสามตัว ล่าง 87 หลุดไปค่ะ อ.สมใจ หลุดไปเนาะค่ะ บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เป็นกำลังใจให้กันคือเก่า กราบขอบบุญขอบคุณสำหรับแนวทาง อ.สมใจค่ะ กราบขอบพระคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ อ.สมใจค่ะ รัฐบาลไทย งวดสิมานี้ค่ะพี่น้อง วันที่ 16 เนาะ งวดที่จะถึงนี้ อีกหลายมื้ออยู่ เจ๊ตาลงก่อนหลายมื้อค่ะ มื้อนี้เป็นวันที่ 9 เนาะพี่น้อง ซ้อมๆ เบิ่งกะ เบิ่งๆ ไว้ ถ้าชอบ หยิบจับลอตเตอรี่กันได้ไว้ รัฐบาลไทยเนาะ อ.สมใจค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวสี่หางค่ะ 37 36 51 50 สามตัวค่ะ สามตัวเพิ่นให้มา 350 537 วันที่ 16 ค่ะ รัฐบาลไทย วิ่งรูดเพิ่นเด่นตัวเดียวเด้อค่ะ 3 วงกลมให้ 3 ตัวเดียว รอง 5 สองตัวเด่น 36 เน้น 36 กับ 50 ค่ะ สองตัว สามตัวเน้นหางเดียว 350 รัฐบาลไทย อ.สมใจ ไผจะไปต่อเตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ ไผจะไปต่อกับเพิ่นเนาะ คลิปนี้ก็จะมีสี่ท่านเด้อค่ะพี่น้อง สี่คนสี่เซียน จะมี อ.สมใจ ดาดาพารวย ลับสายด่วน แล้วก็ อ.ปอยเปตเนาะค่ะ มีสี่ท่านสี่เซียนในคลิปนี้ เอาไปต่อค่ะ เป็นของดาดาพารวยคนสวยในช่อง คนสวยในช่องมาแล้วค่ะ รัฐบาลไทย หลุดไปคือกัน วันที่ 1 ที่ผ่านมา ดาดาพารวยคนสวยในช่อง เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม เก่าหลุดไปใหม่มาแล้ววันที่ 16 ไปลุ้นต่อเนาะค่ะ รัฐบาลไทยกับดาดาพารวยค่ะ วันที่ 16 กราบขอบบุญขอบคุณดาดาพารวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ครับ ขอบพระคุณเป็นอย่างสูงค่ะ ดาดาพารวยค่ะ วิ่งรูด 2 กับ 3 สองตัวค่ะ สี่หาง 23 23 32 21 12 คือเก่าค่ะ แนวทางเพิ่น สามตัวหนึ่งหาง 123 เน้นๆ เจาะๆ สองหางค่ะ เพิ่นก็กลับให้คือเก่าเนาะ เป็น 32 23 น่าลุ้นค่ะ ดาดาพารวย น้อยๆ หาง จับตามองไว้ เบิ่งลอตเตอรี่ไว้ จับตามอง 21 12 23 32 123 เรียงขึ้นไปเลยค่ะ 123 ดาดาพารวยคนสวยในช่อง ชอบกะจัด ขัดกะผ่าน แคปหน้าจอไว้ค่ะ มองๆ บึงๆ ลอตเตอรี่ไว้เนาะ แนวทางของดาดาพารวยค่ะ เป็นของรัฐบาลไทยเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับวันที่ 16 รัฐบาลไทยเนาะค่ะ โชคดีมีความสุขกันทุกคน สุขภาพร่างกายแข็งแรงเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ